އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ ހަސަން ރަޝީދު، ނޫނު މަނަދޫ. ވަރަށް ބައިވަރު ކަންތައްތައް ކުރަން. ދެން މީހުން ގޮވައިގެން މިހެން އުޅޭއިރުގަ ހަމަ ހުރިހާ ކަމެއް އެބަ ކުރަން. މި ދަނޑުވެރިކަމާ، ދެން އައިސް މި ކޮންސްޓްރަކްޝަން މަސައްކަތާ އެތަންތަން ވެސް ބަލަހައްޓަން. މިހާރު ދަނޑުވެރިކަން މި ކުރަނީ އަނެއް ބަނގުލަދޭޝް މީހެއް މި ހުންނަނީ ގޭގަ ގެންގުޅެން ގެންގެސް ހުރި މީހެއް އެއީ. ދެން އޭނާ އަޅުގަނޑު ބުނާ ގޮތްގޮތަށް މި ކަންތައްތައް މި ކުރަނީ. ދެން ހަމަ މި ރާއްޖޭގެ މި ކާނާތައް މި ބޭނުން ކުރަނީ. ގެރިގޮއްޔެ އޮނިގިރޯ އެއްޗެހި. މިހާރު މީގަ ވަދެވޭނެ ދަނޑުގެ ހުރިހާ ތާކަށް ވެސް. ދެން މީގަ އުޅެލާފަ ދެން ގެޔަށް ދިޔާމަ ހަމަ އަންހެނުން ގޭތެރެއިން އަނެއް ވައްދާ ކަންތައްތައް ކުރާނެ ގޭތެރެ ވައްދާ. ދެން ހަމަ މީގަ މުޅިން ވެސް މި އުޅެނީ. ހުރިހާ ތާކަށް ވެސް ވަދެވޭ ގޮތުން ހަމަ ހުންނާނެ. މިކަހަލަ ކަންތައްތައް އަސްލު ކުރާއިރުގަ އެބަ ބޭނުންވޭ ވަރަށް ބޮޑަށް އެހީތެރިކަން. ބައެއް މީހުންނަށް މިއަށްވުރެން ބޮޑަށް ނޫޅެވޭ މީހުން ވެސް އުޅޭނެ. ދެން އެހީތެރިކަން އަނެއް އެގޮތަށް ލިބިއްޖެއްޔާއި ކުރެވޭ ކަހަލަ މީހުން އުޅޭ ހަމަ ރަނގަޅު. މީ އަނެއްހެން ބަލާއިރު ވަރަށް ރަނގަޅު ކަމެއް އަސްލުގަ ގޭގަ އޮތުމަށްވުރެން. ނުކުމެލާ މީހުންނާ ވާހަކަ ދައްކާލާ މިކަހަލަ މަސައްކަތްތަކު ތެރޭގަ ގޮސް އުޅެލާ. މީ ވަރަށް ރަނގަޅު ކަމެއް. ކޮންމެ މީހަކަށް ވެސް އަނެއްހެން ކުރެވޭނެ، އެ ކުރެވޭ ހިތްވަރު ހުރިއްޔާއި. ދެން އަޅުގަނޑު ހަމަ ހެނދުނު ހޭލާ ގޮތަށް އައިސް މިކަހަލަ ގޮތަކަށް މި އުޅެނީ. އެއް ސައިޓުން އަނެއް ސައިޓުން މިހާރު ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރާ ތަން ވެސް ބަލާނެ، ދަނޑު ވެސް ބަލާނެ. މި ދުއްވަ ދުއްވަ އިންނާނެ މީތި ޗާޖު ގޮއްސަ. މި މަސައްކަތް މިހާރު މި ދަނޑުތައް ނަގައިގެން އުޅޭތާ ގާތްގަނޑަކަށް ވެދާނެ ކަންނޭނގެ 10 ވަރަކަށް އަހަރު. އެއަށްވުރެންވެސް ގިނަ ވެދާނެ. ފުރަތަމަ ނެގި ގޮތަށް މި 11 ދަނޑު މި ކައުންސިލުން ދޫކުރި. މިތާނގަ މިހާރު ހުންނާނެ ކިއުކަމްބާޔާ ދެން ބަރިވެސް އެބައުޅޭ ކޮންމެސް ވަރަކަށް. އަމިއްލައަށް ހަމަ އެ ދޭންވާ އެއްޗިހި، އަޅަންވާ އެއްޗިހި ކާނާ މަތީ އަދި އެނގޭނެ މިކަމުގަ އުޅެލީމަ ކޮންމެސް ވަރަކަށް. އަނެއް އެއްޗެއް ކިޔަވައިގެންނެއް ނޫން ދަނޑުވެރިކަމުގެ ވެސް. ހަމަ އަނެއްހެން ބުނަންޏާ ވަރަށް ރަނގަޅު ހުރިހާ އެންމެން ވެސް. ހަމަ ދިމާވާ އެންމެން ވެސް ވަރަށް ރަނގަޅު. އަނެއް ރަށު ތެރެއިން ވެސް ބޭރުން އަރާ މީހުން ވެސް ވަރަށް ރަނގަޅު. ދެން އެހެންވީމަ ހަމަ ހިތްވަރު ހަމަ ހުންނާނެ ހަމަ ރަނގަޅަށް. އަނެއްހެން ހިތްވަރު އެލޭ ގޮތެއް ނުވާނެ އެއްވެސް ވަރަކަށް. ހަމަ ރަނގަޅު ހަމަ.